ফুলতলি সাব কিবলা যত জীবনে যতটা জিনিস আন্দোলন করছইন, সত্যর উপরে করিয়া গেছইন। সমস্ত শরীলর খুন জমিনো ঝরছে, কিন্তু তাইন পাও ফিসলাইছইন না, যেখানো আছলা ওখানো টিকিয়া থাকছইন। জুরে কউক্কা সুবহানাল্লাহ। সর্বদলীয়ভাবে স্বীকৃত এক অলি এইন অইলা ফুলতলি সাব বাংলার জমিনো। যেরা বিরোধিতা করছিল, তারাও অলি অনে স্বীকার করছে, ইতা ডকুমেন্ট আমরার গেছে আছে, তারা অলি স্বীকার করছে। এখন আপনারারে বাট্টি কথায় আমি জিগাইতাম, সময় কম, আপনারা বিচার আচার করইন। সর্বদলীয়ভাবে ফুলতলি সাবরে যদি আল্লার অলি কইন, তে আল্লার অলি যেরা, এরা ভুল পথো থাকিয়া অলি অইতা পারবা নি? মাতইন না। অলি যেরা, তারা সামান্য একটা মোস্তাব গাছ ছুটিয়া যায় না। অলি যেরা বাদ কুনু কাজ করতা পারতা নায়, তারা অলি অইবা কিলা? বাদ কাজ করলে অলি অইতা পারবা নি? ভুল পথো থাকলে অলি অইতা পারবা নি? মাতইন না। তে তাইলে তো তারা সঠিক রাস্তাত আছলা, সঠিক পথো আছলা, হ্যাঁ, এর কারণে অলি অইছইন। তো বুঝইন যেন, গুমরা পথে থাকলে, বেড়া লাগাইল থাকলে কুনুদিন অলি অওয়া যায় না। আল্লার ওলি যেরা, এরা দুনিয়াইতনে গেলেগি, দুনিয়াইতনে যাইবা, কিন্তু কিয়ামত পর্যন্ত এরার নাম মিটতো নায়, জমিনো থাকবো। থাকবো নি না? না, আল্লার ঢুল ফিরিস্তায় বাজাইবা। শাহজালাল মুজাররদে ইয়ামনির কুনু আওলাদ নাই, কুনু বংশ বুনিয়াদ লইয়া ইনো আইছইন না, একা আইছইন। দিন প্রচারর লাগি যে আইছলা সিলেটর জমিনো, ফিরিয়া আর বাড়িত গেছইন না। বিবি বাইচ্চা কুন্তা নাই, ইসলামর লাগি তান জীবনরে উৎসর্গ করছইন। কিয়ামত পর্যন্ত তান মাজারর উপরে আল্লায় তান নামরে জারি রাখছইন। জুরে কউক্কা সুবহানাল্লাহ। আল্লার কাম যেইন করবা, এর নাম মিটতো নায়। আল্লায় ঢুল ফিরিস্তায় বাজাইবা। অলি আল্লাহ যেরা, তারা সাইনবোর্ড দিয়া আটইন না যে আমি অলি। অলি আল্লাহ মানুষ তনে লুকাইয়া থাকইন, গোপন থাকইন, কিন্তু মানষর দিলো এইন আল্লার অলি। অলি কেরা? বুলে অলির এক অর্থ লেখছইন, এক পরিচয় লেখছইন, আল্লার অলি যেরা, এরার পেট ভুকা থাকে আর চকুত পানি থাকে। অউ দেখবা আসিরা অউ কান্দির। আল্লার অলি অকলর গেছে গেলে দুনিয়ার কথা ইয়াদ অয় না, আল্লার কথা ইয়াদ অয়। দেখইন যেন, বড় সাবর গেছে গিয়া একটু সময় বইন যেন, দুনিয়াদারি কুন্তা আপনার খিয়ালো থাকতো নায়। অউ দেখবা কান্দিরা আর অউ আসিরা। সুবহানাল্লাহ। এরা খাবার দুন্দ না, আস্তা দিন কমপ্লিট খালি মানষরে, গরিব, মিসকিন, এতিম, অতা লইয়া। আর আমরা তো খাইতে খাইতে একেবারে পেট টানাইয়া, খানি পাইয়া হলে সুবহানাল্লাহ, সুবহানাল্লাহ। হ্যাঁ? অলি অওয়া এমনে সুজা নায়। তো মোহতারাম হাজিরিনে কেরাম, আর যত অলি আল্লাহ অইছইন দুনিয়াত, সারাউ পাইবা যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রতি কানেকশন আছে। যার আল্লার নবীর লগে সম্পর্ক যত ঘনিষ্ঠ, এইন আল্লার গেছে অত বড় দামি অলি অইছইন। জুরে কউক্কা সুবহানাল্লাহ। ই লাইন ছাড়িয়া কেউ অলি অইবার কুনু উপায় নাই, কুনু পথ নাই। দুনিয়ার সব আপনার সরকারি কউক্কা, বেসরকারি কউক্কা, দেওবন্দি কউক্কা, সব আলিম অকলর একমত। আল্লার নবী মুহাম্মদুর, আশরাফ আলী থানভী লেখছইন যে পয়লা ফানাফির শেখ, আপনে মুরিদ অইলে আপনার পীর সাবর লাগি ফানা অইতে অইবো। আশরাফ আলী থানভী সাবর কথা, হাজী ইমদাদুল্লাহ মুহাজিরে মক্কির খলিফা আশরাফ আলী থানভী সাব, দেওবন্দি অকলর মুর্শিদ। তাইন কইরা পয়লা ফানাফির শেখ, আপনে যে মুর্শিদর ভক্ত অইবা, সব সময় খিয়ালো মুর্শিদরে রাখতে অইবো। ইকটাত যুদি আপনে পাশ করইন, তাইলে ফানাফির রসুল, আপনে রসুলর লাগি ফানা অইতে অইবো। আর ফানাফির রসুল গিয়া স্তরো যখন পৌঁছি যিতা পারবা, তখন ফানাফিল্লাহ অইতা পারবা, আল্লার লাগি ফানা। পয়লা যুদি কইন আমি আশিকে আল্লাহ অইযিতাম, আল্লার আশিক কখনো সম্ভব নায়। আল্লাহ অধরা, অছোঁয়া, অস্পষ্ট, ই আল্লারে দেখা যায় না, ধরা যায় না, ছোঁয়া যায় না, আপনে কিলা আল্লার পাগল অইবা, আল্লার আশিক অইবা? আল্লায় ব্যবস্থা দিয়া দিছইন মুহাম্মাদুর রাসূলুল্লাহ। আল্লারে ভালোবাসতায় চাও তে অউ এক পথ অইলো, কুল ইন কুনতুম তুহিব্বুনাল্লাহ, ও আমার হাবিব, আপনে জানাইয়া দেউক্কা দুনিয়ার সমস্ত মানষরে, যেরা আমি আল্লার ভালোবাসা পাইতো চায়, এরা যেন আপনার ইত্তেবা করে, আপনারে মহব্বত করে। যারা আপনে নবী মুহাম্মদুর রাসূলুল্লাহরে মহব্বত করবো, এরারে আমি আল্লায় মায়া করিলিমু। জুরে কউক্কা সুবহান। এরা আল্লার ভালোবাসা পাইলিবো। আর আল্লার ভালোবাসা যেরা পাইলিবো, ইয়াগফির লাকুম যুনুবাকুম, তারার সমস্ত গুনাহ আল্লায় মাফ করি দিবো। তো মুহতারাম হাজিরিন, এই ওলির আমরা যারা সুযোগ পাইছলা দেখছইন, আপনারা ময়-মুরব্বি অকলে আমরার তনে বেশি দেখছইন, আমরা সার্থক, সার্থক। ই ওলি অকলে জীবনে যা করিয়া গেছইন, যে তরিকা আমরারে বাতাইয়া গেছইন, ইটা সঠিক। আজকে আমরা তিলে তিলে প্রমাণ পাইয়ার এবং সফল অইছে, সফল অইছে। যা করিয়া গেছইন, আইজ পর্যন্ত কিতাব আমরা দেখছি, বউত বুজুর্গ অকল ইলা গুজরিয়া গেছে, কয়দিন হমুকা, কয়দিন হমুকা, কয়দিন অবায়, কয়দিন আগে কইছলা অলা, অনে কইরা অলা। কিন্তু আমরার সাব কিবলা ছোট মানতনে আমরা যেলা হুনছিলাম, অলা তান শেষ পর্যন্ত অউ অবস্থাত থাকিয়াও দুনিয়াত তনে বিদায় অইছে। সুবহানাল্লাহি ওয়া বিহামদি, সুবহানাল্লাহিল আযীম। তানরে আল্লায় আমরারে এই ওলির যে সবক, যে তর্জ তরিকা দিয়া গেছইন, অকটার উপরে মউত পর্যন্ত আমরারে সাবিত কদম রাখউক্কা, সবে কউক্কা আমিন।